އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި އެޕިސޯޑްގަ ވެސް، އިޤްރާ ކްލަބްގެ މި އެޕިސޯޑްގަ ވެސް ތިކުދިންނަށް މި ކިޔާދެނީ ވަރަށް މުހިއްމު ވާހަކައެއް. މި އެޕިސޯޑްތަކުގަ ވަރަށް ގިނައިން ގެނެސްދެވޭ ދޯ ތިކުދިން ކިހާވަރަކަށް ކަން ޝުކުރުވެރިވާންވީ، ޚާއްޞަކޮށް ﷲ ދެއްވާފާ ނިޢުމަތްތަކަށް. އެހެންވީމަ އެއީ ވަރަށް ބޮޑަށް އަބަދުވެސް އަހަރުމެން އެންމެން ވެސް ހަނދާނުގަ ބަހައްޓަން ޖެހޭ ކަމެއް. ކޮންމެ ކަމެއް ވިޔަސް ޝުކުރުވެރިވާން ޖެހޭ ކަން. މިސާލަކަށް އަހަރުމެންނަށް ކާން މި ރަހަ އެބަ އެނގޭ ދޯ ކާއިރުގަ. އެހެންވީމަ އެކަމަށްޓަކާ ޝުކުރު އަދާކުރަން ޖެހޭ، ޝުކުރުވެރިވާން ޖެހޭ. ވާހަކަ އެބަ ދެއްކޭ، އަޑު އިވޭ، ހިނގާ އެބަ އުޅެވޭ، މީހުން އެބަ ފެނޭ، ތަންތަން އެބަ ފެނޭ، ކާޓޫން ބަލާލެވޭ ދޯ. އެހެންވީމަ އެއީ ޝުކުރުވެރިވާން ޖެހޭ ކަންކަން ދޯ. އެހެންވީމަ އެ ކަންކަމަށް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެކަން މި ވާހަކަތަކުން މި ކިޔާދެނީ. އެގޮތަށް މިއަދުގެ ވާހަކައިގަ ވެސް މި ވަރަށް ތިކުދިން ގަޔާވާނެ ވާހަކައެއް، މި ޕިއްޒާއެއްގެ ވާހަކައެއް މި ދެކެވެނީ އިނގޭ. Pizza in His Pocket. Learning to be thankful to Allah. އެހެންމަ ތިކުދިން މި ވާހަކަ ކިޔާލީމަ މި ވާހަކަ ވަރަށް އިންޓްރެސްޓިން ވާނެ. ތިކުދިން ހަމަ ވަރަށް ރީތި ކުރެހުންތަކެއް ވެސް ފެންނާނެ އިނގޭ މި ވާހަކައިން. އެހެންމަ ތިކުދިން ކޮންމެހެން ހަދާފަވެސް ވާނެ މި ވާހަކަ ކިޔާލަން. މީގަ މި ކިޔާދެނީ ހެނދުނު މިސާލަކަށް އިރުއަރާއިރުގަ އޭނަޔަށް އެ ފީލް ވާ ނޫނީ އޭނަ އިހުސާސްވާ އިހުސާސްވުން. އޭނަ ހެނދުނު ގަޑީގަ އޭނަ މި ފެންނަނީ އިރު އަރާތަން ދޯ. އޭގެ ފަހުގަ ދެން ރޭގަނޑު އިރު އޮއްސޭތަން ވެސް އެބަ ފެނެޔޭ. ދެން އޭނަ މުޅިން ވެސް ކެއުމާ ގުޅޭ ގޮތުން ހެނދުނު ހޭލައިގެން ވެސް ކާ ވާހަކަ ދޯ މީގަ މި އޮންނަނީ. ދެން އަބަދުވެސް ކެއުމަށް ކައިގެން އުޅޭ ކުއްޖެއްގެ ވާހަކައެއް މީގަ މި ދައްކަނީ. ބާގާއެއް ވެސް އެބައިން ވަރަށް ބޮޑު. ބަޖިޔާ ކަންތައް ތިކުދިން ބަޖިޔާ ވެސް އެބަހުރޭ ދޯ. ދެން ރަމަޟާން މަހު ވަރަށް ގިނައިން މިކަހަލަ ހެދިކާތައް ތިކުދިން ކާނެ. ވަރަށް މީރު މީރު ކާއެއްޗެހިތައް ހަދާފަ ހުންނާނެ ގޭގަ ދޯ މަންމަމެން. އެހެންމަ އެގޮތަށް މި ވާހަކައިގަ ވެސް އެހެން މި ވަރަށް މީރު އެއްޗެހިތަކެއް މި ފޮތް ބަލާލީމަ ވެސް ފެންނާނެ. ދެން މި ހުރިހާ އެއްޗެހިތަކެއް ދެއްވި ކަމަށްޓަކާ ތިކުދިން އަސްލު ޝުކުރުވެރިވާން ޖެހޭކަން. ބަނޑު އެކަ ފުރިގެން ގޮއްސަ ދެން ބަނޑުގަ ރިއްސާ ވަރަކަށް ނޫނޭ ތިކުދިން ކާންޖެހޭނީ. އެ ހުރިހާ މި ބައިތަކެއް އިނގޭ މި ވާހަކަ ފޮތުގަ އެބަ ވޭ. އެހެންމަ ތިކުދިން ކައިގެން ތިބޭއިރުގަ އަނެއް ކުއްޖާ ހުރީ ކައިގެންތޯ، ތިކުދިންގެ ރައްޓެހި ކުދިން ނޫނީ އަވަށްޓެރިން ތިބީ ކައިގެންތޯ އެވެސް ބަލަން ޖެހޭ ކަމެއް. އެހެންމަ މި ފޮތުން ތިކުދިންނަށް ވަރަށް ގިނަ އެކަހަލަ މައުލޫމާތުތަކެއް ލިބިގެންދާނެ. ޚާއްޞަކޮށް ހެޔޮ ކަންތައްތައް ކުރުމުގަ ތިކުދިން އަމަލު ކުރަން ޖެހޭ ގޮތް އެނގިގެންދާނެ. އެހެންވީމަ މި ވާހަކަ ވެސް ކިޔާލަން ބޭނުންވަންޏާ ގައުމީ ކުތުބުޚާނާއަށް ދިޔައިމަ ތިކުދިންނަށް މި ފޮތް ވެސް ހަމަ ލިބިގެންދާނެ އިނގޭ. އެހެންމަ މި ފުރުސަތުގަ ވެސް ގައުމީ ކުތުބުޚާނާއަށް މި ފޮތްތައް ފޯރުކޮށްދެއްވާތީ ޝުކުރު އަދާކުރަމުން މިއަދުގެ އެޕިސޯޑް ވެސް ނިންމާލާނަން. މާދަމާ ވެސް އަނެއްކާވެސް ހަމަ ތިކުދިންނަށް އާ އެޕިސޯޑަކާ އެކީގަ، އާ ފޮތަކާ އެކީގަ ބައްދަލުވާނަން އިންޝާﷲ. އައްސަލާމު ޢަލައިކުމް.